Hello viewers, আসসালামু আলাইকুম। আশা করি ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আজকে অইলো 11 নম্বর রোজা, তো আমরা আইছি শুটিংগো। অউ দেখরানি আপনারা আমার পিছে দুইজন, আব্দুল হক দা, তাইন আইচ্ছা বয়স্ক মানুষ, অসুবিধা নাই, ফুতউক্কা। কিন্তু যেন আবুল, হেও ফুতউক, অসুবিধা নাই, কারণ হেও সমান সমান। তো আপনারা আমরার নাটকগুলা দেখবা বেশ বেশ করি, আর শেয়ার করবা। আর আজকে আমরার লগে আমরার পুরা টিম আছইন, আমরার দিলুয়ার ভাইও আছইন, ওই দেখইন। আসসালামু আলাইকুম ভিউয়ার্স, কিতা কররা, ভালা আছইন? আর তো আলহামদুলিল্লাহ আবার আইলাম। আইবার বাক্কা দিন, কয়দিন অই গেছে, দুই নাটকও মানে থুড়া থুড়া সিন করছি, কিন্তু পুরা সময় দিতাম পারিয়ার না, কারণ আব্বা আর আম্মা উমরা হজো গেছইন গিয়া পুরা রোজা মাসর লাগি, অতার লাগি বাড়ি বেশি সময় থাকা লাগে, বেশ বারানি যায় না, তার লাগি সময় দিতাম পারিয়ার না। নতুন একজন অভিনেতা, ও দেখউক্কা। ও ছোট মোটো এক অভিনেতা আজকে। নতুন মুখ। তাইন মানে পুলিশর ইউনিফর্ম লাগাইয়া আইছইন। আর এখন আমরার আরো শেষ নি? হ্যাঁ, বিষয় অইলো গিয়া আব্বা আম্মার লগে বেশ বেশ করি দোয়া করবা আপনাইনতেও সারায়। আর আমিও কইছি আব্বা আম্মারে যে আমরার ভিউয়ার্স অকলর লগে গিয়া দোয়া করিও সবর লগে, কারণ এরাও তো আমরার পরিবারর মানুষ। তো তাইনও কইছইন দোয়া করবা আপনাইনতর লগে, আর আপনাইনতেও আব্বা আম্মার লগে বেশ বেশ করি দোয়া করইন জানি। আর এখন আমরা আব্দুল হক দার গেছে লইয়া যাই। আব্দুল হক দা বুধবাই আর বেশ জানো ধরিলিছে তান। আব্দুল হক দা রোজা মাস বুঝছইন নি, টেমা গরম অই যায়। ঘরো তানর চাচিরে ফোন করিয়া জিকানি অয়, "আব্দুল হক দা ভালা আছইন নি? কিতা খবর তাইন?" টেমা গরম অয় নি, চাচিয়ে কয়। বুধবাই লাভলা। ইবায় আব্দুল হক দা, আর ঘরো চাচি কি? ও। চাচিয়ে বাদে কইন না, আইজ টেমা গরম অইছে না, জিলাপি খাইলিছইন বেশি। আব্দুল ভাই, থুড়া উঠো না। মা তুই না, উঠো না, খাইত করো, খাইত করো। উঠো, উঠো। মা তুই যে গিয়া, মা তার ফিয়ালি হিজলের। ইবে আব্দুল হক দা ইবা চাচি, ওই যে নাটক আখতা ফুয়া, আখতা ভাই, আখতা চাচা, ওটা অঙ্ক মিলাই দিছে, বুঝছেন কথা? ওরা শুনলে দিবা। আর গতবারও রোজা মাসে মনে হয় নাটক করছিলাম আমরা একটা। আমি অনো হুতিছিলাম লঙ্গি বেচে, আইজও হুতিছি। আর আমরা ব্লগ তামারি না বহুত দিন অই গেছে। আপনারা কালকে পাইবা খুব ভালা নাটক, আজকে শুটিং চলের, এটা অনেক আগামী শুক্রবার আল্লাহর হুকুম পাইলিবা। আর আমরার লাগি দোয়া করবা, আমরা আপনারা ব্লগ তামারিয়ার না। নয়া রাস্তা তো ফেকে ফিসলা খাইয়া পড়ি গেছলাম আর কি। আপনারা রাস্তাত আটিতে সময় চাইয়া আটিবা, স্লিপ করি পড়বা। কও না, আমার লাখান খেয়াল রাখবা। আমার লাখান চোখ মুজিয়া আটিও না। ওই তো। কও না। ও না। ও, আমার চোখ আলি আটিও না। কও না, আপনারা রাস্তা বায় আটিতে সময় চোখ খেয়াল করি আটিবা, আমার লাখান বাদে পড়বা, খেয়াল করবা একটু। আমার লাখান চোখ মুজিয়া আটিবা না। এইখান না। আচ্ছা, কও, ও ভাই, ও ভাই, আরো মাতো না। আমি তো এই মাতো। আমরার নাটক আপনারা ভালা করি দেখবা, শেয়ার করবা, কমেন্ট করবা, লাইক করবা। লাইক করবা। হ্যাঁ। আর আপনারা প্রায় সময় কমেন্ট করইন, আমরা কমেন্টর রিপ্লাই দেওয়া মানে সম্ভব অয় না। আগেও একবার ব্লগো মাত অইছে, আর এখনো আবার কইয়ার, মানে আপনারা প্রায় সময় দেখছি কমেন্ট আবার কইলেন যেন আপনারা কমেন্টর রিপ্লাই কেনে দেইন না। তো অ্যাকচুয়ালি ওই যে জানইন নি, মানে পার ডে তো নাটক অয়, আর সব নাটকর রিপ্লাই দেওয়া পসিবল নায়। তো আমরা এখন লইয়া যাইমু, আমরার ডাইরেক্টর আছইন লুকমান, সবর গেছে লইয়া যাইমু। ফিরি আব্দুল হক দারে থুড়া দেখাইলো। আপনারা লগে থাকউক্কা আমরার লগে। ও আমরার দুইজন অভিনেতা, দুইও এডিটর আইতরা, আপনাইনতর লগে গপ করাইয়া দিয়ার। বহুত দিন থাকি আমরা shooting time blog দেই না। চশমা আছে? চশমা আছে। এখন লাগাই দিমু। রোজা মাসর দিন বুঝছো না নি? খালি না, খালি ভিউয়ার্স অকলে চিল্লাইন, লম্বা নাটক তো লম্বা না, ইটা বুধু ভাই না অইলে এরা রোজা ধরে নাটক করতো কিলা? এই রোজা মাস সম্পর্কে এরারে তো রেস্ট দেই। শর্ট নাটক পাইলে বুধু ভাই টান টান টেমা গরম অই যায়। দিমু, বাই বাই। রোজা যাউক আর ভাই। কি নাটক আশা করি লম্বা অইবো। লুকমানে হিবলাকু মাতিলে না, চেষ্টা করলাম মাতাইবার। শুটিংয়ের ফাঁকে নমাজের বিরতি। আসরর ওয়াক্ত অই গেছে আর অই গেছে। একামত দিলাইছে, মাঝে আর কি। আসসালামু আলাইকুম ভিউয়ার্স, আজকে এখন বাজিয়া আছে 4টা 24, আমরা আসর নামাজ পড়িয়া থুড়া আর দুই একটা সিন লইয়া আমরা যাইমু গিয়া। রমজান মাস তো ইফতারর আগেও যাইতে লাগবো, ওটার লাগি আমরা এখন যাইমু গিয়া আর দুই একটা সিন লইয়া। আব্দুল হক দা কিতার লাগি থুড়া কামে গেছইন, তাইন আইলে সিন লইমু, লইয়া যাইমু গিয়া। আর আপনারা লম্বা নাটক খুঁজাইন, ইনশাআল্লাহ লম্বা নাটক পাইবা। শুটিংর ব্লগ দেওয়া অয় না হিসাবে একটা দেওয়া, আসলে অন্য জাত ভিডিও যায়গি বেশি আপনারা দেখতে পাইতা, বিভিন্ন ধরনর অনুষ্ঠান বা রোগী অকলর, বিপদী অকলর ভিডিও, জনতার আদালত বা আরো বিভিন্ন ধরনর ভিডিও ওগুলা কন্টিনিউ যাইতে থাকে, ওটার লাগিয়া শুটিংর ব্লগ মানে বানাইবার সময় পাই না আমরা, ওবায় আইয়া জলদি জলদি যাইগি ওটা। তো ইনশাল্লাহ আগামীতে দেখতে পাইবা শুটিংর ভিডিও ইনশাল্লাহ। আর এখন আমরা পরবর্তী সিন লইলাই। লুকমান, ভিউয়ার্স সকলরে কিছু কও। আমি যতবার কওয়াত লাগি, বেড়া লাগি যায়। বেড়া লাগি যায়। এখন আর লাগতো না ইনশাআল্লাহ। আজকে মোটামুটি আসরর ওয়াক্ত অই গেছে, তোরা বাদে ইফতারর সময় অই যিবো। নাটক কমপ্লিট করা যাইতো না। দেখছো বেড়া লাগিয়া আছে। না, বেড়া লাগছে না, আমি মাত শেষ করলে। বাদে মাতিম। চলো, যা, সিন করলে। বড় ভাই খুশ হন। অইছে, অইছে তো। অই গেছে। বড় ভাই খুশ হন। অয়, অইছে। ঠিক আছে, লও। ফাইনাল লও। ফাইনাল লও, তুমি খালি আসসালামু আলাইকুম ভিউয়ার্স, আইজ অইলো গিয়া আমরার সেকেন্ড দিন, 2 নম্বর দিন শুটিংর। তে আবুল আইও, দাঁড়া যদি আইছো। আইজ তো শুটিং চলের, শুটিংর মাঝখানো তো ব্লগ দেওয়া যায় না। আমরা আরেকটা ব্লগ দিমু আপনারারে হাইলাকান্দির, পাইবা কেন মানে ব্লগ তো প্রায় এক মাস গেছে না, গতিকে একটা ব্লগ করছি হাইলাকান্দির এখানোর পার্ক একটা খুব সুন্দর। আপনারা যদি হাইলাকান্দির যাওয়া পড়ে দেখতে পারবা একটা ব্লগর মাধ্যমে দেখবা কতটুকু সুন্দর, কতটুকু কিনা। আর বিশেষ করি কিছু কওয়ার নাই, রমজান মাসো বেশি বেশি করি পড়াশোনা করবা আর দোয়া করবা আমরার লাগি। ঠিক আছে, ধন্যবাদ আবুল। রোজা রমজানর দিন শুটিংও আইছি, পেটো ভুক লাগে কিন্তু নাটক করতেও লাগে আপনাইনতরে মনোরঞ্জন দিতে গিয়া। যাই হোক, নাটক কমপ্লিট অওয়ার পথে, আর নাটকটা আমরা আশা করছি 30 মিনিট অইবো। কাটিয়া কুটিয়া এখানো করিয়া আনলে কতখান অইবো বুঝিয়ার না, তবে ইনশাল্লাহ নাটক বাট্টি অউক আর লাম্বা অউক, কাহানি কিন্তু জবরদস্ত, কাহানি কিন্তু বউত মজার কাহানির নাটকটা। তো আপনারা ই নাটকটা দেখার লাগিয়া অপেক্ষাত থাকইন। তুমি বেশ লাম্বা, তুমারে হারানি সম্ভব অয় না, তুমি দাঁড়াও। ও ঠিক আছে, নাটকটা দেখার লাগি অপেক্ষাত থাকইন। আগামী শুক্রবার দুপুর 2টায় আইবো। আর এখন তো আপনাইনতে নাটক মাঝে মাঝেও পাইন, মোটামুটি সপ্তাহ দুইটা তিনটা তো কমসে কম দেওয়া অয়, একটু শর্ট অই যায়, একটু শর্ট অই যায়, এর লাগি আপনাইনতে আমরারে মাফ করবা। আর রমজান শেষ অউক, ইনশাল্লাহ লাম্বা নাটক সপ্তাত একটা দেওয়ার চেষ্টা করমু। আর মাঝখানো শর্ট নাটক থাকবো। না, না, লম্বা নাটক দিবার লাগি আজকে আমরা প্রায় 2 দিন, 2-3 দিন অই গেছে শুটিং করি এখন নাটক। গত পরুকু করলাম আর ও, আজকে কইয়া যে 30 মিনিট উপরে নাটক রাখতাম, চেষ্টা করি লম্বা দিবার লাগি। দোয়া করবা আপনারা, লম্বা নাটক দেওয়া যায়। কিতলে রোজা মাসর দিন তো বেশি বারো বেশি সময় আটা যায় না, বেশি মাতা যায় না। বুঝছেন? তেমা গরম অই যায় বেশ মাতিলে, না কিতা? আর দেখবা নাটক শুক্রবারে আইবো। খুব মজার নাটক। আজকে শুট শেষ, নিশ্চয় দিলওয়ার ভাই আপনাইনতরে দেখাইছইন শুটিংর দৃশ্য উৎস। আমি জানি না কতখান অইছে ব্লগ, যতা অইছে ভালা অইছে। আর এখন লাস্ট সময়, আমরা যাই গিয়া, আর আপনাইনতে আমরার লগে দোয়া করবা, আর নাটকর লাগি অপেক্ষা করবা। ও দেখো, আমরার ফটোশুটর হামিদ ভাইরে। হফা উঠাই, হফা উঠাই দেখো। পুরা ওলা লেখো না, লেখো না। ওলা, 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 ওলা লাগাও। ফটো উঠতে অইলে ওলা করা লাগিব। অত সোজা নায়। জো লাগাও। তল, তল। ও, স্টার্ট অফ করস না। তল কিতা? হফা কিরে, পেট গেলা বুঝো। কিলারে? ওলা রে বো। ও দিলা বইছে না, খনি ওলা লাগাই, ওলা কুসুমুসু ইতা। তুমি আস্তা ওই পোস্টার জুড়িলা ওই বলি। ফাওয়া টাও। দে বেটা, আমার কিতা বানা রে। বাবা, বাবা, চাও। কি? ডরাই আর মুখ আসিও না, ডরাই, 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 ডরাই। ও, আরে, ওগুলো আইও, আইও, আর বুঝলাম, করাইস না।